ఈరోజు ఈ యాక్సిస్ ఇండియా.com కంపెనీలో నేను ఉండడానికి నాకు కారణమైన నా ఫ్రెండ్ మిస్టర్ సుకుమార్. అతను వచ్చి నాకు ఒక 6 months ప్యాకేజ్ చెప్పాడు. సో దానివల్ల నేను చాలా డిలే అయ్యింది చేరడానికి. కానీ లాస్ట్ 1 month నుంచి అతను చెప్పడం వల్ల నాకై నా ఇన్స్టిట్యూట్ వచ్చి నేను చేరి ఈ కంపెనీలో దగ్గర ఒక 1.5 month అవుతుంది. ఆ 1.5 month లోనే నా కంపెనీ ఒక ఎగ్జిక్యూటివ్ డైరెక్టర్ అనే పోస్ట్ ఇచ్చారు. ఈ పోస్ట్ ఇవ్వడానికి ముఖ్య కారణం వచ్చి సుకుమార్ గారు, సురేష్ బాబు గారు, వన్ ఆఫ్ ద వైస్ ప్రెసిడెంట్, అండ్ ఉమాశంకర్ గారు. సో వీళ్ళ సపోర్ట్ తో నాకు ఈ కంపెనీలో ఈ ప్లేస్ వచ్చింది. దానికి చెప్పుకోవడానికి చాలా గర్వంగా ఉంది. ఎందుకంటే ఒక నెలలోనే ఇంత మంచి పొజిషన్ రావడం, సో ఇంత టీమ్ సపోర్ట్ రావడం అనేది ఎక్కడ జరుగుతుందో తెలియదు కానీ యాక్సిస్ ఇండియాలో మాత్రం ఖచ్చితంగా జరుగుతుంది. సో ప్రెజెంటేషన్ లోకి వెళ్తాను. నేను చెన్నై నుంచి మాట్లాడుతున్నాను. నా పేరు రాజ్ కుమార్. సో మాకు స్టార్ట్ చేస్తాము. మీ చేతిలో స్మార్ట్ ఫోన్ ఉందా? సో ఇంట్లో ఉండే మనం డబ్బు సంపాదించడం ఎలా? సో ఇది ఇలాగని చెప్పి మీకు మీ ఫ్రెండ్స్ కానీ రిలేటివ్ కానీ ఎవరైనా సరే ఈ యాప్ మీకు పంపించి, ఈ లింక్ పంపించి దీన్ని చూడండి, సో పార్ట్ టైం చేసుకోవచ్చు, ఫుల్ టైం చేసుకోవచ్చు, ఈజీగా మనం ఒక వారం వస్తుంది, ఎలా జరుగుతుంది. సో నమ్మకమైన కంపెనీ, నమ్మకమైన ఇది సో ఏదైతే ఉందంటే అది యాక్సిస్ ఇండియా మాత్రమే. సో దాని గురించి మీకు ఒక హాఫ్ అన్ అవర్లో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫస్ట్ ఆఫ్ ఆల్ ముందుగా మనకు కావాల్సిన అవసరాలు ప్రతి ఒక్కటి ఉంటుందండి. మన జీవితంలో మనకు కావాల్సింది చాలా ఉన్నాయి, కానీ అందులో ముఖ్యమైనవి చూసుకుంటే డ్రెస్ కావచ్చు, ఫుడ్ కావచ్చు, హోమ్, కారు, మొబైల్ ఫోను, యాక్సెసరీస్, మన ఇంటికి కావాల్సిన సరుకులు, ఎలక్ట్రికల్ ఐటమ్. సో ఇవన్నీ మనకి జీవితంలో ప్రతి ఒక్క అవసరం ఖచ్చితంగా అవసరమే. సో దాంట్లో ముఖ్యంగా మనం బస్ టికెట్ కానీ, ట్రైన్ టికెట్ కానీ, మూవీ టికెట్ కానీ, సో ఈబీ బిల్, ఈసీ రీఛార్జ్ ఏదైనా సరే ఇప్పుడు మనం ఆన్లైన్లో మాత్రమే చేసుకోగలుగుతున్నాం. దానికి కావాలం ఓన్లీ ఆన్లైన్ బిజినెస్ మాత్రమే. సో ఇవన్నీ ఒకే దగ్గర ఎక్కడ దొరుకుతున్నాయంటే ఇక్కడే దొరుకుతాయండి. ఫ్యూచర్లో మనకి ఈ కంపెనీ యొక్క యాప్ తప్ప మనం పెట్టుకునే అవసరం లేదు. సో దాని గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో నెక్స్ట్ ఆఫ్ ఆల్ ఇప్పుడు ఆన్లైన్లో మనం బిజినెస్ చేయడానికి మనకు కావాల్సింది అమెజాన్ ఉంది, వాల్మార్ట్ ఉంది, ఫ్లిప్కార్ట్ ఉంది, సో ఓయో, ఓలా, ఇవన్నీ రకరకాలుగా ఉండి మనం వాడే ఆన్లైన్ యొక్క యాప్లు. సో అందులో మన యాక్సిస్ ఇండియా.com కూడా 2 years నుంచి అవైలబుల్గా ఉంది. సో దీంట్లో మనకు ఆన్లైన్ ఇండస్ట్రీ యొక్క ఆదాయం వచ్చి ఇయర్లీ పెరుగుతుందే కానీ తగ్గేదంటూ ఏం లేదు. సో దానికి ముఖ్యమైన కారణం ఏంటంటే ఈ ఆన్లైన్ ఇండస్ట్రీ అంత పవర్ఫుల్ అనమాట. సో ఇది మనం చెప్పింది కదండి, ఈకామ్ నిపుణులు ఎవరైతే ఉన్నారో వాళ్ళంతా సర్వే చేసి ఈ యొక్క చార్ట్ వచ్చి గూగుల్లో కూడా అప్డేట్ చేసి పెట్టున్నారు. మీరు కావాలంటే ఈ గూగుల్లోకి వెళ్ళి ఈ యొక్క యాప్ మీరు ఇన్కమ్ ఆఫ్ ఆన్లైన్ అని మీరు చేసుకుంటే ఖచ్చితంగా దొరుకుతుంది. ఈ ఆన్లైన్ ఇండస్ట్రీ యొక్క స్ట్రెంగ్త్ అలాంటిది. సో అలాగే 2016లో మనకి 10 లక్షల కోట్ల దాకా టర్న్ ఓవర్ ఉండే ఒక ఆన్లైన్ బిజినెస్ 2019 అంటే లాస్ట్ ఇయర్ 20 లక్షల కోట్ల దాకా టర్న్ ఓవర్ పెరిగింది. సో దానికి ఈ యొక్క 4 years లోనే 10 lakhs crores అనేది ఇంప్రూవ్మెంట్ అయింది. సో అదే అంచనాతో 2021కి 35 లక్షల కోట్లు అనేది టర్న్ ఓవర్ జరుగుతుందని చెప్తున్నారండి. సో ఇది కంపల్సరీగా జరుగుతుంది. కళ్ళ ముందు మనకు కనిపించేటువంటి నిదర్శనం ఇది వచ్చి ఆన్లైన్ ఇండస్ట్రీ. సో ఈ కంపెనీ గురించి చెప్పాలంటే యాక్సిస్ ఇండియా.com. సో ఈ యొక్క వెబ్ లింక్ ఉందండి మీకు. ఈ వెబ్ లింక్ అనేది మీరు గూగుల్లో టైప్ చేశారంటే ఈ వెబ్ లింక్ వస్తుంది. దీంట్లో మనకు కావాల్సిన వస్తువులన్నీ ఏదైనా సరే తీసుకోవచ్చు. అలాగే ప్లే స్టోర్లో మనకు ఒక అప్లికేషన్ దొరుకుతుందండి, యాక్సిస్ ఇండియా బీటా అనే ఒక అప్లికేషన్ మన గూగుల్ ప్లే స్టోర్లో అవైలబుల్గా ఉంటుంది. సో ఈ రకంగా మీకు స్క్రీన్ మీద కనిపించే బీటా అనే యాప్ మీరు ఇన్స్టాల్ చేసుకునే పని అయితే ఇన్స్టాల్ చేసుకున్న వెంటనే మీకు ఈ మాదిరిగా స్క్రీన్ షేర్ అవుతుంది. సో మనకు కావాల్సిన వస్తువులు ఏదైనా కావచ్చు, బట్టలు కావచ్చు, లేడీస్ వేర్స్, మెన్స్ వేర్, కిచెన్ వేర్ ఏదైనా సరే, పర్సనల్ కేర్స్, సో మనకి ఇంటికి కావాల్సిన సరుకులు, మొబైల్ యాక్సెసరీస్, సో ప్రతి ఒక్క వస్తువు ఎప్పటి నుంచి ఏదైతే ఉందో ప్రతి ఒక్క వస్తువు మనకి ఈ యాప్లో మనకి అవైలబుల్గా ఉంటుంది. సో 1 by 1గా మనకి యాడ్ అవుతూ ఉన్నాయి. సో ఒక 4 ప్రోడక్ట్తో స్టార్ట్ చేసిన ఈ కంపెనీ దగ్గర ఇప్పుడు 700 ప్రోడక్ట్స్తో మనకి అవైలబుల్గా ఉంది. ఇంకా ఫ్యూచర్ అనేది ఎలా ఉంటుందంటే అద్భుతంగా ఉంటుంది. సో దానికి కావాల్సిన అన్ని ఒక ప్లాన్లు కంపెనీలో చేస్తూనే ఉన్నారు. రోజుకి ఇంప్రూవ్మెంట్ అవుతూనే ఉంటుంది. సో మన ఒక వ్యాలెట్లో కూడా దీంట్లో ప్రొఫైల్, మన వ్యాలెట్ అడ్రస్, సో ప్రతి ఒక్కటి మనం ఈ యాప్లోనే చూసుకోవచ్చు. ఎవరిని ఏమీ అడగనక్కర్లేదు. మనకి ఏదైనా డౌట్ ఉంటే మన యొక్క సీనియర్లో దాన్ని మాత్రం అడుకోవచ్చు. ప్రతి ఒక్కటి మనకు అవైలబుల్గానే ఈ యాప్లోనే దొరుకుతుందండి. సో దీనికి కావాల్సిన యాక్సెసరీ అంటే అన్ని బ్రాండ్ ప్రోడక్ట్స్ అండి. మనకు కావాల్సిన ఇప్పుడు మన సూపర్ మార్కెట్లో కానీ లేకపోతే బయట ఎక్కడైనా షాప్లోకి వెళ్ళి కానీ మనం ఏదైతే తీసుకుంటామో సో దాని ధర చూస్తాము, ప్రోడక్ట్ క్వాలిటీ చూస్తాము, ఇంకోటి వచ్చి బ్రాండ్. సో నలుగురు మనకు చెప్తారనమాట అది బాగుంది, ఇది బాగుంది అని. కానీ వన్స్ మనం చెక్ చేసిన వాటిని దాన్ని కన్ఫర్మేషన్ చేస్తాం. సో అలాంటివన్నీ సరే ఈ యొక్క కంపెనీలో దొరుకుతుంది. కంపెనీ ఇది ఏది కూడా ఓన్ మ్యానుఫ్యాక్చరింగ్ కాదు. సో ప్రతి ఒక్కటి మనకి బ్రాండెడ్ ప్రోడక్ట్స్ అన్ని తక్కువ ప్రైస్లోనే ఫ్రీ డెలివరీతో మనకి దొరుకుతాయి.
సో అన్ని ఆన్లైన్ షాపింగ్. సో దీంట్లో మనకు కావాల్సింది ఏంటి, ఓన్లీ అడ్వర్టైజ్మెంట్ మాత్రమే చేయగలుగుతున్నాం. ఒకరికి మనకు తెలిసిన వాళ్ళకి మనం వర్డ్ ఆఫ్ మౌత్ ద్వారా మనం దీని గురించి చెప్తాం. సో దీనివల్ల మనం ఇది కొనక్కర్లేదు, పర్చేస్ చేయనక్కర్లేదు, ఏమి చేయనక్కర్లేదు, అది ఒక మన ఇష్టం. సో అలాగే ఈ కంపెనీకి వచ్చి ఐఎస్ఓ సర్టిఫికేట్ కూడా ఉందండి. అలాగే కార్పొరేట్ ఆఫ్ ఇన్కార్పొరేషన్ సర్టిఫికేట్ కూడా ఉంది. కంపెనీ గవర్నమెంట్ వచ్చి ఈ సర్టిఫికేట్ మనకి పొందుపరిచారు ఈ స్క్రీన్ లో చూసినట్టుగా. సో అలాగే దీంట్లో మనకి కంపెనీలో చేరడానికి ముఖ్యంగా 3 ఉన్నాయండి. ఒకటి మెంబర్షిప్ తీసుకోవాలి, తర్వాత ప్రీమియర్ మెంబర్షిప్, తర్వాత బిజినెస్ అసోసియేట్ వ్యాపార సభ్యత్వం. సో ఫస్ట్ కనుక చూస్తే ఓపెన్ మెంబర్షిప్. ఎవరైతే మీరు గూగుల్ ప్లే స్టోర్లోకి వెళ్ళి ఈ యాప్ డౌన్లోడ్ చేసుకుని మీరు కావాల్సిన వస్తువులు మీరు ఓపెన్ గా చేసుకోవచ్చు. కానీ మీకు ఎటువంటి డిస్కౌంట్ కానీ లభించదు, డెలివరీ ఛార్జెస్ మీకు అప్లికేబుల్ గా ఉంటాయి. అదే మనం ప్రీమియం మెంబర్షిప్ అనే ఒక తీసుకున్నాం అనుకోండి, ఆ ప్రీమియం మెంబర్షిప్ తీసుకున్న తర్వాత మనకి లైఫ్ లాంగ్ మనకి ఫ్రీ డెలివరీ వస్తుంది. అదేలాగా మనకి గిఫ్ట్ కూపన్ అనేది కూడా కంపెనీ ప్రొవైడ్ చేస్తుంది. సో ఇలాగ మనకి 3 బెనిఫిట్లు ఉన్నాయండి. ఒకటి లైఫ్ లాంగ్ ఫ్రీ డెలివరీ వస్తుంది, అలాగే మనకి గిఫ్ట్ కూపన్ అనేది కూడా మనకి లభిస్తుంది. తర్వాత మనం ఎటువంటి ఫీజులు కానీ ఎటువంటి రెన్యువల్ ఫీజు కానీ ఏది ఉండదు, దీనికి కట్ ఆఫ్ అనే ఉండదు. వన్స్ లైఫ్ లో మీరు ఒక్కసారి ఈ మెంబర్షిప్ తీసారంటే ఈ కంపెనీలో లైఫ్ టైం మీరు ప్రీమియర్ మెంబర్షిప్ తీసుకోవచ్చు. అలాగే బిజినెస్ అసోసియేట్ వ్యాపార సభ్యత్వం అంటే మీరు ఏదైనా ఓన్ గా ప్రోడక్ట్ తయారు చేసి ఈ కంపెనీలో మీరు ప్రీమియర్ మెంబర్షిప్ తీసుకొని సో ఈ కంపెనీతో టైప్ అయ్యి మీరు మీ ప్రోడక్ట్ ని సేల్ చేసుకోవచ్చు. సో అలాగా మనం ఎక్కడ కానీ ఏ షాప్ కానీ వెళ్ళక్కర్లేదు, ఏ సూపర్ మార్కెట్ వెళ్ళక్కర్లేదు, మన బిజినెస్ ప్రమోట్ చేసినక్కర్లేదు. జస్ట్ ఈ కంపెనీ మనం అప్రోచ్ అయ్యి మన ప్రోడక్ట్ అనేది ఆటోమేటిక్ గా దీంట్లో సేల్ అవుతుంటాయి. ఎందుకంటే దీంట్లో దగ్గర ఇప్పుడు దాకా ఒక 60,000 మెంబర్స్ దాకా ఉన్నారు. సో అలాంటప్పుడు మన సేల్స్ వాల్యూమ్ అనేది ఖచ్చితంగా పెరుగుతుంది. సో మనం ఎక్కడ బయటకు వెళ్ళి మార్కెటింగ్ చేయనక్కర్లేదు. సో నెక్స్ట్ మనకు కావాల్సిన ఈ మెంబర్షిప్ చెప్పాను కదా, ఈ మెంబర్షిప్ లో మనకు కావాల్సింది మొత్తం 10 ఉన్నాయండి. ఆ 10లో ముఖ్యమైనవి 3 మాత్రం మీకు చెప్తాను. మిగతావి మిమ్మల్ని ఇన్వైట్ చేసిన వాళ్ళని అడిగి మీరు ఖచ్చితంగా తెలుసుకొని మీకు ఇష్టం వచ్చింది మీరు ఏదైనా జాయిన్ అవ్వచ్చు. సో అది ఫస్ట్ ఆఫ్ ఆల్ 6,500 రూపాయలు పెట్టి మీరు జాయిన్ అయిపోయింటే మీకు డిస్కౌంట్ కూపన్ అనేది అట్ ద సేమ్ టైం అదే అమౌంట్ మీకు డిస్కౌంట్ కూపన్ లాగా ఈ వ్యాలెట్ లో మీకు యాక్సెస్ గా ఉంటుంది. సో అలాగే 2 days మీరు మన యాక్సిస్ ప్యాలెస్ ఒకటి ఉందండి ఊటీలో, ఆ ఊటీలో యాక్సిస్ ప్యాలెస్ లో ఉన్నది 2 days మీరు స్టే చేయొచ్చు. సో అలాగే మీకు వచ్చే కమిషన్ వచ్చి 1,000 రూపీస్ మీకు కమిషన్ గా వస్తుంది. సో అలాగే 10,000 రూపీస్ మీరు పెట్టి జాయిన్ అయితే అదే అమౌంట్ తో మీకు డిస్కౌంట్ కూపన్ అనేది 10,000 వస్తుంది. దీనికి ఈ ప్యాకేజెస్ అన్నిటికీ 1 year వ్యాలిడిటీ అండి. ఈ 1 year వ్యాలిడిటీతో మీరు ఎప్పుడైనా ఎక్కడైనా సరే పర్చేస్ చేసుకోవచ్చు. సో ఈ 10,000 అనేది డిస్కౌంట్ వచ్చినప్పుడు సో మీకు ఇమీడియట్ గా మీరు 7,500 రూపీస్ 7,500 రూపాయలతో మీరు ఇమీడియట్ గా యాప్ లో ఏదైతే వస్తువులు లభ్యమవుతున్నాయో అవన్నీ మీరు ఫ్రీగా డెలివరీ చేసుకోవచ్చు. సో నాకు ప్రోడక్ట్ అవసరం లేదు అని అనుకుంటే ఇంకొక ఆఫర్ ఉందండి. సో 2 days అంటే 3 రోజులు 2 nights. సో ఊటీలో మనకుంటే ప్యాలెస్ లో పూర్తి ప్యాకేజ్ మీకు ఫ్రీగా దాంట్లో స్టే చేసి రావచ్చు. సో దీనికి వచ్చే కమిషన్ కూడా 1,000 రూపీస్ గా ఉంటుంది. సో అలాగే 5,500. సో 5,500 పెట్టి మీరు జాయిన్ అయితే మీకు 5,500 ప్లస్ ఒక 11,000 రూపీస్ మొత్తం ఒక 60,500 16,500 రూపాయలు మీకు ఇమ్మీడియట్ గా మీ యొక్క వ్యాలెట్ లో డిస్కౌంట్ కూపన్ గా లభిస్తుంది. ఈ కంపెనీ మనం చేయాల్సింది అంతా ఒకటే, మనం జస్ట్ జాయిన్ అయితే దానికి ఉండే డిస్కౌంట్ వచ్చి ఆటోమేటిక్ గా మనకు వ్యాలెట్ లో మనకి దొరుకుతుంది. జాయిన్ అయిన వెంటనే మనకి ఒక యూజర్ ఐడి పాస్వర్డ్ ఇస్తారు. ఆ యూజర్ ఐడి పాస్వర్డ్ మీరు ఓపెన్ చేసిన వెంటనే డిస్కౌంట్ లో వ్యాలెట్ లో మీ యొక్క డిస్కౌంట్ అనేది మెన్షన్ అయిపోతుందండి. సో అలాగే దీనికి వచ్చే కమిషన్ కూడా 1,000 రూపీస్. సో ఇప్పుడు మనం ఈ కంపెనీలో చేరిన తర్వాత మనకు వచ్చే డిస్కౌంట్ ఒకటి, ఇంకోటి వచ్చి ఫ్రీ డెలివరీ. సో మూడోది వచ్చి మనం లైఫ్ టైం మెంబర్షిప్. ఇవేనా, దీని తర్వాత మనకి ఇంకా ఇన్కమ్ రావడానికి ప్లాన్ ఏంటి అనేది నీకు చెప్తాను. సో మనం రెగ్యులర్ గా యూజ్ చేసేది ప్రతి ఒక్కరు జీపే ఉంది, పేటిఎం ఉంది, ఫోన్ పే ఉంది. సో ఈ 3 లేకుండా ఇప్పుడు ఎవరు లేరు. ఎందుకంటే నెట్ బ్యాంకింగ్ చేయాలన్నా ఏ చేయాలన్నా సరే ఈ యొక్క 3 యాప్లు అనేది ఈజీగా ఉంటాయి. సో దీంట్లో వచ్చి మనం చేసేది మనం ఒక ఇద్దరికి రెఫర్ చేస్తాం. సో మన ఇక యాప్ ఉంది, ఈ యాప్ మీద తీసుకోండి, నాకు 50 రూపీస్ ఉందని చెప్పని మన ఫ్రెండ్స్ కి చెప్తాం. మన ఫ్రెండ్స్ చేసినప్పుడు వాళ్ళకి ఏం చేస్తారంటే మనకి ఒక 1 or 2 రూపీస్ వస్తుంది. సో అలాగే వాళ్ళు వచ్చి ఇంకొక ఇద్దరు చేస్తారు. సో అలాగా నలుగురు వాళ్ళు చేసినప్పుడు 102 రూపాయలు అనేది మనకు రాదు. కానీ చెప్పేది మనమే, కానీ మనకి రాదు. మన ఫ్రెండ్స్ అయితే ఉన్నారో వాళ్ళకి వెళ్తుంది. సో అలాగా మనం ఎంతమంది చేసినా సరే మనకి మాత్రం రాదు. కానీ ఈ యాప్ ను మనం ఇంట్రడ్యూస్ చేసింది మనమే. కానీ ఒక 2 lakhs వరకే ట్రాన్సాక్షన్ జరుగుతుంది. ఆ 2 lakhs ట్రాన్సాక్షన్ లో మనకు వచ్చేది కేవలం 102 రూపాయలే. కానీ ఈ యాప్ ను మన వల్ల తెలుసుకునేది ఎంతమంది, 256 మంది.
దాంట్లో వచ్చే మనకి ఇన్కమ్ 102 రూపాయలు. ఇదేనండి రెఫరల్ ఇన్కమ్. మన కంపెనీ కాకుండా బయట జరిగేది రెఫరల్ ఇన్కమ్ అలాగే. సో ఇప్పుడు మన యొక్క ఈ యాక్సిస్ ఇండియాలో ఆదాయం ఎలాగ వస్తుంది. సో మనం ఈ రెఫరల్ ఇన్కమ్ ని మనం కూడా ప్లాన్ చేసుకున్నాం అండి కంపెనీ. ఈ కంపెనీ మనకు వచ్చే రెఫరల్ ఇన్కమ్ ఎలా ఉందో చూడండి. సో మనం వచ్చి ఒక రైట్ టు లెఫ్ట్ ఇద్దరికి మన ఫ్రెండ్స్ కానీ రిలేషన్ కానీ ఎవరికైనా మనం చెప్పి దీంట్లో జాయిన్ చేసామంటే 1000 రూపీస్ మీకు వీక్లీ ఈ సండే నుంచి ఈ సాటర్డే వరకు మీరు ఎవరినైతే జాయిన్ చేస్తారో నెక్స్ట్ ఫ్రైడే మీకు ఈ 1000 రూపీస్ అనేది మీ యొక్క వ్యాలెట్ లో క్రియేట్ అయిపోతుంది కేవలం ఒక వారం లోపే. సో అలాగే ఆ ఇద్దరు వచ్చి ఇంకొక నలుగురిని జాయిన్ చేస్తారు. సో ఎలా చేస్తే మనకి ఇన్కమ్ అనేది వస్తుందో చూడండి. సో ఇలాగా మనం ఇద్దరు చేసాం, ఇద్దరు నలుగురు అయ్యారు. సో ఆ నలుగురు ఇన్కమ్ వచ్చి మనకు 2000 వస్తుంది. మన కింద జాయిన్ చేసిన మన ఫ్రెండ్స్ కి 2000 వచ్చింది, 1000 రూపీస్ వచ్చింది. సో దీనివల్ల ప్రతి ఒక్కరు అమౌంట్ అనేది తీసుకోగలుగుతారు. ఇది వచ్చి ఎక్కడ చైన్ లింక్ అనేది ఆగేదే కాదు. ఎవరైతే జాయిన్ అవుతూ ఉంటారో వాళ్ళందరికీ ఇన్కమ్ వస్తుంది, మనకి ఇన్కమ్ వస్తుంది. సో ఇలాగా ఈ యొక్క ప్లాన్. సో ఆ నలుగురు ఇంకొక 8 మంది చెప్తారు. అది వచ్చి మనకి 1000 రూపీస్ వాళ్ళకి వస్తుంది. ఇద్దరు చేసిన వానికి మన ఫ్రెండ్స్ కి 3000 వస్తుంది, మనకి 7000 రూపీస్ వచ్చిందండి. సో మనం చెప్పింది ఎంతమందికి? ఇద్దరికే, కానీ మనకు వచ్చే అమౌంట్ 7000 రూపీస్. సో అలాగా చైన్ లింక్ మనము 8 16 అవుతుంది, 16 32 అవుతుంది, 32 64 అవుతుంది, 64 128. సో ఈ యొక్క చైన్ లింక్ అనేది ఇలాగా గ్రో అవుతూనే ఉంటుంది. సో దీనివల్ల మనకు వచ్చే అమౌంట్ చూడండి, మనం పే చేసింది ఎంత కావచ్చు, కేవలం మినిమం అమౌంట్ విత్ ఇన్ 10,000 రూపే. కానీ మనకు వచ్చే ఒక అమౌంట్ 60,000 దాకా ఉందండి. ఎక్కడ దొరుకుతుందండి మనకి వీక్లీ? ఆలోచించండి ఒకసారి, ఎక్కడ దొరుకుతుంది మనకి? ఖచ్చితంగా ఈ కంపెనీలో దొరికి వేలు లక్షలు సంపాదించే వాళ్ళు కూడా ఈ కంపెనీలో ఉన్నారు. వన్స్ మీరు ఈ అడుగు పెట్టారంటే ఖచ్చితంగా మీ యొక్క విషయాలు తెలుసుకుని అలా ఉంటుంది లైఫ్, ఒక జర్నీ లాగా ఉంటుంది, హ్యాపీ జర్నీ లాగా ఉంటుంది. సో ఈ 60,000 అనేది మనకి ఈ యొక్క 256 మంది మనకు వచ్చిందంటే ఈ 60,000 రూపీస్ మనకి వస్తుంది. సో ఇది వచ్చి సో ఫస్ట్ వీక్ మనం ఒక ఇద్దరిని జాయిన్ చేసాం, మనకి 1000 రూపీస్ వచ్చింది. సో అలాగే సెకండ్ వీక్ ఆ ఇద్దరు ఇంకొక నలుగురు చేశారు, సెకండ్ వీక్ లో మనకి 2000 వచ్చింది. సో అలాగా వీక్లీ ఒక ఇద్దరిని యాడ్ చేసుకుంటా వస్తుంటే మన కింద మనకి ఒక 8 వీక్స్ అంటే కేవలం 2 నెలల్లోనే మనకి 60,000 రూపాయలు వస్తుందండి. ఇది వచ్చి వీక్లీ వారం మనకు వచ్చే ఇన్కమ్. సో 2 months లో మనకు వచ్చే ఇన్కమ్ 60,000. సో ఈ 60,000తో ఆగిపోదండి. మీ కింద ఎంతమంది అయితే వస్తూ ఉంటారో ఒక కట్ ఆఫ్ స్లాబ్ ఉంటుంది, ఆ స్లాబ్ లో మీకు 60,000 ఉంది వీక్లీ జనరేట్ అవుతూ ఉంటుంది. ఇది వచ్చి లైఫ్ టైం ఇన్కమ్. ఈ లైఫ్ టైం ఇన్కమ్ అనేది మనమే కాదండి, మన పిల్లలు కూడా ఈ కంపెనీలో భాగస్వాములే. ఎందుకంటే అలాగా ఈ కంపెనీని స్ట్రక్చర్ చేసి మన కోసం అందుబాటులో ఉన్నారు. ఈ 60,000 మీరు ఎంతమందినే చేయవచ్చు, కానీ 60,000 ఉంటుంది. దానికి కారణం ఏంటంటే మనము ఉండాలి, మన కింద ఉండే ఫ్రెండ్స్ కూడా ఎవరైతే ఉన్నారో వాళ్ళు 60,000 అనేది తీసుకోవాలి. సో దీనికోసం కంపెనీ ఏంటంటే 60,000 రూపీస్ ఒక స్లాబ్ పెట్టింది. సో ఒక పాన్ కార్డ్ ఐడి మనకి 3 ఐడీలు చేసుకోవచ్చు. ఓకే, మన ఇష్టం వచ్చింది మనం చేసుకోవచ్చు. కానీ ఈ ఒక్క ఐడితోనే మనకి 60,000 అనేది ఖచ్చితంగా తీసుకోవచ్చు. సో అలాగే మనకి వారానికి సో వీక్లీ ఇన్కమ్, సో వారానికి మనకి 60,000 దొరుకుతుంది. సో దాన్ని మల్టిప్లై చేసి నెలకి మనకి 2,40,000 రూపీస్, 2,40,000 అండి. ఖచ్చితంగా ఇది తీసుకునే వాళ్ళు వందల్లో కాదు వేలల్లో ఉన్నారు ఈ కంపెనీలో. సో అలాగే ఇయర్లీ మనకి సంవత్సరానికి 28,80,000 రూపీస్. నమ్మడానికి నాకు ఫస్ట్ నమ్మశక్యంగా లేదు, కానీ చేరిన తర్వాత ఈ కంపెనీ స్ట్రక్చర్ చూసి వాళ్ళ ఎక్స్పీరియన్స్ వాళ్ళు చెప్తా ఉంటే ఖచ్చితంగా ఇది తీసుకుంటున్నారు అనే నమ్మకంతో ఈ కంపెనీ గ్రో అవుతూ ఉంది. సో ట్రై మెంబర్షిప్ అంటే ఒక పాన్ కార్డ్కి వచ్చి 3 ఐడీలు క్రియేట్ చేసుకోవచ్చు అండి. సో ఆ 3 ఐడీలు మనం క్రియేట్ చేసుకోవడం వల్ల మన యొక్క ఇన్కమ్ వచ్చి ట్రిపుల్ అవుతుంది. సో ఒక ఐడి మనకి 60,000 వస్తే ఆ 2 ఐడీలు మొత్తం 3 ఐడీలు కలిపి 1,80,000 రూపాయలు మన యొక్క వారానికి ఆదాయం అనేది జరిగిపోతుంది. వీక్లీ బేసిస్ గా మనకి వచ్చే ఆదాయం వారానికి 1,80,000. అది 3 ఐడీలు మనం యాక్టివేషన్ చేసుకొని లోపలికి వస్తాయి. సో అదే మనకి నెలకి 7,20,000. సో 7,20,000 రూపీస్ మనకి నెలకి ఆదాయం వస్తుంది. సో ఇది వచ్చి ఆఫ్లైన్ అండ్ ఆన్లైన్. సో ఇది వచ్చి మనకి బ్రాంచెస్ ఒక 12 బ్రాంచెస్ ఉన్నాయండి తమిళనాడులో. సో మనకి ఆన్లైన్ చేసుకుంటాం. సో నేరుగా వెళ్ళి ప్రోడక్ట్ తీసుకోవడానికి మనకి సూపర్ మార్కెట్ ఉంటేనే బట్టి చూసి రేట్ చూసి ఎంఆర్పీని చూసి అవన్నీ చూసుకునేలా కూడా మనం డైరెక్ట్ గా వెళ్ళి కూడా మనం పర్చేజ్ చేసుకొని తీసుకోవచ్చు. సో అలాగా ఆఫ్లైన్ షాపులు కూడా దీంట్లో అవైలబుల్ గా ఉన్నాయి.
సో అలాగే దీనివల్ల ఇంతేనా, ఇంకేమన్నా ఆదాయం లేవా, ఇంకేమన్నా ఎక్స్ట్రాగా మనం సంపాదించలేమా అనే ఆప్షన్ ఉంది. మనకి 5 రకాలైన ఆప్షన్లు దీనికి ఆదాయం ఆదాయం ఒక రకాలు మనకు అందుబాటులో ఉన్నాయి. ఒకటి రెఫరల్ ఇన్కమ్. చెప్పాను కదా, మన ఫ్రెండ్స్కి కానీ మన రిలేషన్ కానీ ఎవరికైనా ఒక ఇద్దరికి రెఫర్ చేసి, సో ఇద్దరు రెఫర్ చేయడం వల్ల రెఫరల్ ఇన్కమ్ అనేది మనకు వస్తుంది. సో అలాగే రెట్టింపు ఆదాయం, డెవలప్ ఇన్కమ్. సో ఒక ఐడి కాకుండా 3 ఐడీలు ఉన్నాయి, 7 ఐడీలు ఉన్నాయి, 15 ఐడీలు ఉన్నాయి, 31 ఐడీలు ఉన్నాయి. సో మీకు వన్స్ అడుగు పెడితే ఇది ఆటోమేటిక్గా ఐడీల సంగతి ఖచ్చితంగా ఇంకొక నెక్స్ట్ సెషన్లో మీకు అర్థమయ్యేలాగా చెప్తారు. సో డెవలప్ ఇన్కమ్ అనేది ఆ ఒక 3 ఐడీలు 7 ఐడీల్లో వస్తే మనకి అవైలబుల్గా ఉంటాయి. సో తిరిగి కొనుగోలు ఆదాయం, సో రీపర్చేస్ ఇన్కమ్. మనం ఏదైతే పర్చేస్ చేసుకుంటా ఉంటామో మనకి ఉండే వాళ్ళు, ఆ పర్చేస్ ఇన్కమ్ కూడా మన యొక్క వ్యాలెట్లోకి వస్తూ ఉంటుంది. సో నెక్స్ట్ వచ్చి స్పెషల్ ఇన్కమ్, ప్రత్యేక ఆదాయం. స్పెషల్ ఇన్కమ్ ఏంటంటే మనం ఒక ఊటీలో ఉండి మన కంపెనీ ఊటీలో ఉన్న ప్యాలెస్కి మన ఫ్రెండ్స్ కానీ రిలేషన్ కానీ మన ఎవరినన్నా కానీ రెఫర్ చేసిన తర్వాత వాళ్ళు అక్కడ ఎన్ని రోజులు అయితే స్టే చేస్తారో ఆ స్టే చేసిన అమౌంట్లో మనకి 20% అనేది మన యొక్క వ్యాలెట్లోకి కంపెనీ పే చేస్తుందండి. సో అలాగే బిజినెస్ అసోసియేట్, ఇంతకుముందు చెప్పాను కదా, వ్యాపార భాగస్వాములు. మీకు నచ్చిన వస్తువు ఏదైతే మీరు తయారు చేస్తారో, మీ యొక్క ఓన్గా తయారు చేస్తారో, ఈ కంపెనీలో టైప్ అయ్యి మీరు ఒక మెంబర్షిప్గా చేరి ఈ కంపెనీలో మీరు ఆదాయం పొందవచ్చు. సో అలాగే మన యొక్క ఫేస్బుక్ అండి, ఫేస్బుక్ ఒక పేజీలో కూడా సెంధిల్ కుమార్ గారు మనకి ఎండి, అలాగే బాబు సార్ సిఇఓ గారు ఈ యొక్క ఉన్నారండి. వాళ్ళకి మనకి ఫ్రెండ్స్ ఫేస్బుక్ లో ఎవరైతే వీక్లీ ఇన్కమ్ గెయిన్ చేస్తూ ఉంటారో డైరెక్టర్, డైమండ్ డైరెక్టర్లు అని, సో వాళ్ళ గురించి వాళ్ళ ప్రొఫైల్ అన్ని వేసి వాళ్ళకి కాంప్లిమెంటరీ లాగా, సో వాళ్ళకి ఒక గౌరవం అనమాట. ఎవరైతే ఎక్కువ డబ్బు సంపాదిస్తున్నారో సో వాళ్ళు ఈ వారంలో వాళ్ళు ఎంత సంపాదించారు, వాళ్ళ టీం ఎంత వచ్చింది, సో అని చెప్పి ప్రతి ఒక్క వివరాలు వాళ్ళ కాంటాక్ట్ డీటెయిల్స్ తో కలిపి ఈ యొక్క ఫేస్బుక్ పేజీలో ప్రతిదీ అప్డేట్ లో ఉంటుంది. మీరు స్క్రీన్ లో చూసినట్టు యాక్సిసిండియా.com అని ఫేస్బుక్ వేసారంటే ఈ యొక్క లింక్ అనేది మీకు దొరుకుతుంది. మీరు డైలీ దాంట్లో కూడా చూసుకొని తెలుసుకోవచ్చు. సో అలాగే దీంట్లో ఇంతే కదండి, మనకు కావాల్సిన పురస్కారాలు. ఎవరైతే ఎక్కువ సంపాదించి టీం డెవలప్ చేసి మంచి పొజిషన్ లో ఉన్నారంటే ఖచ్చితంగా ఈ యొక్క కంపెనీ వాళ్ళకి తగినట్టు గుర్తింపు అనేది జరుగుతూ ఉంటుంది. అలాగే ఎగ్జిక్యూటివ్ డైరెక్టర్ ఉన్నారు, సిఈడిలో చీఫ్ ఎగ్జిక్యూటివ్ డైరెక్టర్ ఉన్నారు, వైస్ ప్రెసిడెంట్ ఉన్నారు, ఫౌండర్ డైరెక్టర్ ఉన్నారు. సో ఇలాగే ఈ కంపెనీ యొక్క 12 మంది ఫౌండర్ డైరెక్టర్స్ ఉన్నారండి. ఎండి సిఇఓ వాళ్ళతో కలిపి 12 మంది ఫౌండర్ డైరెక్టర్స్ ఈ కంపెనీకి వచ్చి ఉన్నారు. సో వాళ్ళకి లాస్ట్ ఇయర్ అంటే 2019లో చెన్నైలోని ఒక పెద్ద హాల్లో వీళ్ళందరికీ పురస్కారాలు ఇచ్చి వాళ్ళని తగిన విధంగా గౌరవించారు. సో అలాగే ఈవెంట్స్ అనేవి కూడా ఇయర్లీ జరుగుతూ ఉంటాయండి ఈ కంపెనీకి. సో అలాగే దీంట్లో ఫారిన్ ట్రిప్స్ కూడా ఉన్నాయండి. ఫారిన్ ట్రిప్స్ 3 డొమెస్టిక్ ట్రిప్స్ ఉన్నాయి ఇండియాలో నుంచి. ఊటీ, కొడైకెనాల్, అవి కూడా లాస్ట్ ఇయర్ 2 ఊటీ 2 కొడైకెనాల్ అండ్ 1 ఊటీ, ఈ 3 ట్రిప్పులు వచ్చి ఈ కంపెనీ స్పాన్సర్ చేసి ప్రతి ఒక్కరిని ఫ్రీగా వాళ్ళ ఒక ఫ్యామిలీతో కలిపి ట్రిప్ ఎంజాయ్ చేసి వచ్చారు. అలాగే ఫారిన్ టూర్ కూడా మలేషియా రీసెంట్ గా లాస్ట్ ఇయర్ 2019లో సెకండ్ ఇయర్ యానివర్సరీ, ఫస్ట్ ఇయర్ యానివర్సరీ అక్కడికి వెళ్ళి సెలబ్రేషన్ చేసుకొని విత్ ఫ్యామిలీతో ఎంజాయ్ చేసి వచ్చారండి. ఎవరు అనుకోలేదు నిన్న ఈ కంప్లీట్ అయింది. వాళ్ళ ఎక్స్పీరియన్స్ చెప్తుంటే అలా ఉంది. వాళ్ళ మదర్తో కానీ ఫ్యామిలీ కానీ పిల్లలు కానీ ఎవరైనా సరే వాళ్ళ లైఫ్ లో అనుకుని ఉండరు మనం ఇండియా దాటలేమేమో లేకపోతే స్టేట్ దాటలేమో అని. కానీ ఈ కంపెనీ వచ్చి వాళ్ళకి అటువంటి అద్భుతమైన అవకాశం ఇచ్చింది. చేరిన ఒక 1 ఇయర్ టూర్ లోనే ఫారిన్ టూర్ తీసుకెళ్లి వాళ్ళ ఫ్యామిలీ అంతా హ్యాపీనెస్ గా స్పెండ్ చేసి ఈ యొక్క టూర్ ని ఎంజాయ్ చేసి వచ్చారు. సో ఇప్పుడు మనకి వారానికి వచ్చే ఆదాయం 1,80,000, నెలకి వచ్చి 7,20,000. ఈ ఆదాయం మనకి ఎక్కడ దొరుకుతుందండి? ప్రభుత్వ ఉద్యోగంలో చేశారంటే చెప్పుకోవచ్చు నేను గవర్నమెంట్ ఉద్యోగం అని. కానీ ఇంత ఆదాయం చూసారంటే వాళ్ళే చెప్పాలి ఎలా సంపాదిస్తారో, ఇలా చేస్తారో, శాలరీ వస్తుందా అని. కానీ ప్రైవేట్ ఉద్యోగంలో వస్తుంది, పెద్ద కంపెనీ దేంట్లో ఒక అమెజాన్ లోనో లేకపోతే మన గూగుల్లోనో, సో అలాంటి వాటిల్లో పెద్ద వాళ్ళకి సిఇఓగా ఉంటారు, ఎండీగా ఉంటారు, వాళ్ళకే ఇన్కమ్ అనేది జరుగుతుంది. కానీ మనకు వ్యాపారం అనేది స్టార్ట్ చేసామంటే ఖచ్చితంగా దొరుకుతుందండి. దానికి కావాల్సింది మనకి 50 లక్షలు కావాలి మినిమం. ఈ యొక్క అమౌంట్ మనం తీసుకోవాలనుకుంటే 50 లక్షలు మనం పెడితేనే మనకి 7,20,000 వస్తుందా రాదు అని కన్ఫామ్ లేదు, అది కూడా డౌట్. సో అలాగా ఈ యొక్క అమౌంట్ మనం ఎక్కడ తీయగలుగుతున్నాం అంటే ఈ కంపెనీలో మాత్రం ఖచ్చితంగా తీయగలుగుతున్నామండి. ఎందుకంటే తీసుకున్న వాళ్ళు ఆల్రెడీ 100లో ఉన్నారు, లక్షల్లో తీసుకున్న వాళ్ళు 100లో ఉన్నారు, వేలల్లో తీసుకున్నారు, వేలల్లో ఉన్నారు. సో థ్యాంక్ యూ యాక్సిసిండియా.com మీకు ఈ యొక్క అవకాశం ఇచ్చిన దానికి సురేష్ బాబు గారికి థ్యాంక్ యూ సార్. మీకు ఏదైనా డౌట్ ఉంటే మిమ్మల్ని ఇన్వైట్ చేస్తున్న మీ యొక్క ఫ్రెండ్స్ కానీ రిలేషన్ కానీ ఎవరైతే ఉన్నారో వాళ్ళని కాంటాక్ట్ అయ్యి మోర్ డీటెయిల్స్ మీరు తెలుసుకోగలరు. Thank you Rajkumar. Thank you sir. Thank you. So wonderful explanation.
ఫ్రెండ్స్ చూసారంటే సో ఐఎమ్ సురేష్ బాబు. సో చెన్నై నుంచి మాట్లాడుతున్నాము. సో ఇక్కడ ఇప్పుడు యాక్సిస్ బిజినెస్ గురించి రాజ్ కుమార్ గారు బాగా ఎక్స్ప్లెయిన్ చేశారు. మీకు ఎలా ఏదైనా మీకు ఏదైనా డౌట్ ఉండిందంటే మిమ్మల్ని ఇన్వైట్ చేసిన ఫర్దర్ డీటెయిల్స్ అడిగి ఎలా జాయిన్ చేయాలనేసి మీరు అడిగి తెలుసుకోండి. ఇక్కడ మన దీంట్లో ఈ లింక్ లో సమ్ పీపుల్ ఉండారు. సో ఈ బిజినెస్ చేసి ఈ బిజినెస్ ఎలా డెవలప్ అయిన వాళ్ళ గురించి ఒక 2 or 3 పీపుల్స్ ఎక్స్పీరియన్స్ మీకు షేర్ చేస్తారు. ఫస్ట్ అంటే అబ్రాహం మేడం ఫ్రమ్ తిరుపతి. అబ్రాహం మేడం మిమ్మల్ని అడ్మిట్ చూస్తాను, మీ ఎక్స్పీరియన్స్ షేర్ చేయండి మేడం. వెల్కమ్ అభిరామ్ మేడం. ఓకే ఓకే మేడం మాట్లాడండి మేడం. అభిరామ్ మేడం మాట్లాడండి. సార్ ఎస్ మేడం. మేడం మీ ఎక్స్పీరియన్స్ షేర్ చేస్తారా? ఎస్ సార్. అందరికీ నమస్కారం అండి. నా పేరు అభిరామి. నేను ఈ బిజినెస్ లో ఇప్పుడు వచ్చి ఈ లాస్ట్ వీక్ నాకు ఈ పోస్ట్ ఇచ్చినారు. చాలా చాలా మంచి కంపెనీ, చాలా ఈజీగా బిజినెస్ చేయవచ్చు. ఈ జూమ్ మీటింగ్ వల్ల మా ఫ్రెండ్స్ పిలుస్తాము, వాళ్ళతో మాట్లాడతాము. ఇంకా ఇంట్లో వండుకునే ఈ బిజినెస్ చేసేదానికి మంచిగా ఉంటుందండి. చూడండి, మీరు పిలిచిన వాళ్ళకి మాట్లాడండి, బాగా చేసుకోవచ్చు. మాకు ఈ బిజినెస్ నుంచి లాస్ట్ వీక్ నాకు 4,000 ఎర్నింగ్ ఇచ్చినారు జరిగిందండి. వీక్లీ పేమెంట్ చాలా నెమ్మదిగా ఇంట్లో పని చూసుకొని చేసుకోవచ్చు. నేను ఒక హౌస్ వైఫ్ అనుకోండి, ఇది చేసుకునేదానికి నాకు చాలా ఈజీగా ఉందండి. థ్యాంక్స్ సార్. ఓకే మేడం, థ్యాంక్ యూ మేడం, థ్యాంక్ యూ. నెక్స్ట్ పర్సన్ శోభన మేడం. మేడం మిమ్మల్ని అన్మ్యూట్ చేస్తాను, మీరు మాట్లాడండి మేడం. హలో శోభన మేడం, వెల్కమ్ మేడం. సార్ వినిపిస్తుందా? ఎస్ మేడం. ఓకే ఓకే. నా పేరు శోభన. నేను చెన్నై వేలచేరి నుంచి మాట్లాడుతున్నాను. నేను చెన్నై వేలచేరి నుంచి బిజినెస్ స్టార్ట్ చేస్తాను. నేను ఒక హౌస్ వైఫ్. దాదాపు 1 సంవత్సరం బిజినెస్ లో ఉన్నాను. చాలా మంచి కంపెనీ. ప్రతి ఒక్కటి ఎవరైనా హౌస్ వైఫ్ ఎవరైనా ఏదైనా చెయ్యాలి అని ఒక ఆశ ఉంటుంది. నాకు ఆ విధమైన ఆశ వచ్చినప్పుడే ఈ బిజినెస్ దొరికింది. బాగా చేశాను. ప్రతి ఒక్కరు మనకు సపోర్ట్ చేస్తారు. మనకు ప్రతి ఒక్కరు. నేను ఈ కంపెనీలో ఎగ్జిక్యూటివ్ డైరెక్టర్ గా ఉన్నాను. మనం చేసే పనులు బట్టి మనకే అధికారాలు ఇస్తారు. ఆ అధికారాన్ని బట్టి మనం ఎంత బాగా చేయొచ్చో మనం నిరూపించుకోవచ్చు. ఇంకా చెప్పాలంటే మనకు సదుపాయాలు అన్ని ఎక్కువగా ఉంది ఇక్కడ. ఇంకా మనకు ఒక్కొక్కటి చెప్పాలంటే స్పెషల్ ఇన్కమ్స్, ఇంకా ఆఫర్లు ఎన్నెన్నో ఉన్నాయి మనకి ఇక్కడ. ఆ విధంగా ప్రతి ఒక్కరు జాయిన్ అవ్వండి, ప్రతి ఒక్కరు చేయొచ్చు. నేను ఈ కంపెనీలో వచ్చి జాయిన్ అయ్యాను. 3 ఐడీలు పెట్టి జాయిన్ అయ్యాను. ఆ తర్వాత 7 ఐడీలు పెట్టుకున్నాను. 3 ఐడీల్లో వచ్చి ఇన్కమ్ చూసి, ఆ కంపెనీ సదుపాయాలను చూసేసి, కంపెనీ ఒక ట్రై సైట్ ని చూసి 7 ఐడీలుగా పెట్టుకున్నాను. దాంట్లో వచ్చే ఆదాయం ఎక్కువగా ఉంది. నాకు ఓవరాల్ గా నేను ఇప్పుడు వచ్చాయి 60,000 దాకా 60,000 నుంచి 1 లక్ష సంపాదించేశాను. నా టీమ్ లో వచ్చి 5 లక్షల మంది రూపాయలు సంపాదించున్నారు. నా టీమ్ లో 70 మంది అట్లా ఉన్నారు. చాలా చాలా థ్యాంక్స్. నాకు థ్యాంక్స్ సార్. థ్యాంక్ యూ మేడం. సో లాస్ట్ పర్సన్ మిస్టర్ నిరంజన్ ఫ్రమ్ తిరుపతి. నిరంజన్ మిమ్మల్ని అన్మ్యూట్ చేశాను. ఎస్, వెల్కమ్ నిరంజన్. హలో నిరంజన్ మాట్లాడండి. నిరంజన్ గుడ్ ఈవినింగ్ ఫ్రెండ్స్. నేను తిరుపతి నుంచి మాట్లాడుతాను. నా పేరు నిరంజన్. నేను ఈ కంపెనీలో ఎగ్జిక్యూటివ్ డైరెక్టర్ గా ఉన్నాను. ఈ బిజినెస్ సార్ వినిపిస్తాను సార్, వినిపిస్తుందా? ఓకే మా కంటిన్యూ సార్ వినిపిస్తున్నదా? ఎస్ మా వినిపిస్తుంది. ఫ్రెండ్స్, నా పేరు నిరంజన్. ఈ కంపెనీలో ఎగ్జిక్యూటివ్ డైరెక్టర్ గా ఉన్నాను. నా పేరు నిరంజన్.
ఓకే నిరంజన్, మీకు సిగ్నల్ సరిగా లేదు బట్టి నో ప్రాబ్లం. ఓకే ఫ్రెండ్స్, నిరంజన్ అతను సిగ్నల్ ప్రాబ్లమ్ గా ఉంది. చూసారంటే ఇప్పుడు ఇక్కడ చెన్నైలో కూడా వర్షం పడతా ఉంది. ఓకే, వన్స్ అగైన్ గుడ్ ఈవినింగ్ ఫ్రెండ్స్. నా పేరు సురేష్ బాబు. సో నేను చెన్నై నుంచి మాట్లాడుతున్నాను. సో నేను మాట్లాడే తెలుగు మేబీ మీకు అండర్స్టాండ్ అవుతుంది, జస్ట్ మా చెన్నై బేస్డ్ తెలుగు. సారీ ఏదైనా తప్పుగా మాట్లాడితే క్షమించండి. బట్ నీ సమ్ మెసేజ్ మీకు ఇస్తాను, ఫైనల్ టెస్ట్ మూలంగా మీకు ఇస్తాను. చూసారంటే యాక్చువల్లీ నేను బేసిక్ గా మార్కెటింగ్ ఎక్స్పీరియన్స్ ఉన్న పర్సన్. లాస్ట్ 2 years ముందు ఈ బిజినెస్ లో day 1 లో బిజినెస్ స్టార్ట్ చేశాను. ఆ day 1 నుంచి ఈ బిజినెస్ లాస్ట్ 2 years గా చేస్తాను. స్క్రీన్ లో మీకు చూసారంటే 2018 to 2019, సో 1 year లో నా లైఫ్ ఎలా చేంజ్ అయింది ఇక్కడ చూపిస్తాను. సో ఇక్కడ చూసారంటే ఫస్ట్ నేను బిజినెస్ చేసి కరెక్ట్ గా 3 months లో ఈ బిజినెస్ లో కంపెనీ ప్రసన్న డైమండ్ డైరెక్టర్ గా సెకండ్ పర్సన్ గా వచ్చి ప్రొడ్యూస్ అయ్యాను. సో అదే కింద చూసారంటే నా ఫోటో, డైమండ్ ఫోటో కింద చూసారంటే ఎండి గారు, సిఓ గారు వచ్చి ఆ 60,000 ఇన్కమ్ కోసం చెక్ వచ్చేస్తారు స్టేజ్ లో, నా ఫ్యామిలీతో రిసీవ్ చేస్తాను. సో అది లేకుండా ఆ బిజినెస్ 60,000 ఇన్కమ్ తీసేప్పుడు నాకు 1 week ఇన్కమ్ 93,000 ఉంది. ఓకేనా? సో 93,000 హైయెస్ట్ ఇన్కమ్ గా టైం ఉంది. లాస్ట్ కరెక్ట్ గా బిజినెస్ స్టార్ట్ చేసి 3 months లో చూసారంటే 3 lakhs ఇన్కమ్ క్రాస్ చేశాను. అది లేకుండా చూసారంటే ఫస్ట్ ట్రిప్ కొడైకెనాల్ టూర్. సో నా లైఫ్ లో ట్రిప్ అన్ని ఛాన్సే లేదు. ఐ మీన్ డొమెస్టిక్ ట్రిప్ అంతా ఏం పోయింది లేదు. ఫస్ట్ టైం గా వచ్చి కొడైకెనాల్ ఫస్ట్ టైం విజిట్ చేశాను. సో సెకండ్ ట్రిప్ చూసారంటే ఊటీ ట్రిప్ పోయాను. సో ఈ బిజినెస్ లో ఒక 10 years గా నేను ఒక బైక్ పెట్టున్నాను. సో 10 years గా పెట్టున్న రీజన్ బైక్ మార్చడానికి కరెక్ట్ గా వసతి లేదు. ఐ మీన్ సో ఫైనాన్షియల్ ఫ్రీడమ్ లేదు. ఈ బిజినెస్ తీసి ఎగ్జాక్ట్ గా ఒక 6 months లో ఈ బైక్ తీసాను. చూసంటే ఈ బైక్ 87,000 నుంచి నెట్ క్యాష్ ఇచ్చి బైక్ తీసాను. ఓకేనా? సో ఇలాంటి ఒక 6 months లో ఒక మంచి చేంజెస్ వచ్చి బిజినెస్ మూవింగ్ వచ్చింది. తర్వాత చూసారంటే ఆఫ్టర్ 11 months లో చూసారంటే ఈ బిజినెస్ తీసి ఒక 13 lakhs వర్త్ లో ఒక కార్ ఇట్ పర్చేస్ చేస్తాను. సో ఆఫ్టర్ 2019 to 2020 లో డబుల్ డైమండ్ అయ్యాను. డబుల్ డైమండ్ అయిన తర్వాత దానికన్నా అవార్డ్స్ అండ్ రికగ్నిషన్ స్టేజ్ లో నాకు ఇచ్చారు. సో అది లేకుండా సో 13 lakhs కార్ పర్చేస్ చేశాను. అది లేకుండా వండర్ఫుల్ ఫారిన్ ట్రిప్ ఇది జరిగింది. ఆ ఫారిన్ ట్రిప్ మలేషియా ట్రిప్ మా ఫ్రెండ్స్ తో పోయి ఉన్నాను. ఎక్సలెంట్ అయిన ట్రిప్ జరిగింది. సో ఫౌండర్ డైరెక్టర్ ప్రమోట్ అయ్యాను. ఓకేనా? సో ఇది లాస్ట్ ఇయర్ లో జరిగింది. ఇప్పుడు థర్డ్ ఇయర్ బిగినింగ్ ఫస్ట్ డే ఈ రోజు. సో థర్డ్ ఇయర్ లో చూసారంటే సో ట్రిపుల్ డైమండ్ కంప్లీట్ చేశాను. సో నెక్స్ట్ నా ప్లాన్ చూసారంటే ఓన్ హౌస్. యాక్చువల్లీ నేను బేసిక్ ఇప్పుడు రెంట్ లోనే ఉన్నాను. నేటివ్ త్రూ చెన్నైలో సెటిల్ అయి ఉన్నాను. సో చెన్నైలో ఒక 50 lakhs వర్త్ ఒక ఇల్లు మంచి హోమ్ వచ్చి పర్చేజ్ చేయాలనేసి ప్లాన్ చేసినాను. సో 2021 లో బిఫోర్ జూలై లోపు ఈ డ్రీమ్ నాకు డెఫినెట్ గా అచీవ్ చేస్తాను. సో ఇలాంటి పరిస్థితుల్లో ఇదన్నీ ఎలా పాసిబుల్ అయిందంటే జస్ట్ ఈ బిజినెస్ నాకు ఫస్ట్ అప్పుడు ఉండేది ఒకే ఒక ప్యాకేజ్. ఇప్పుడు ఆల్టర్నేటివ్ గా మీకు 10 packages ఉంది. ఏ ప్యాకేజ్ అనేది తీసుకొని మీకు 1 ID 3 ID LID ఎన్ని ఐడీలు కూడా మీరు రావచ్చు. సో బెస్ట్ మీరు స్టార్ట్ చేయండి. సో నేను స్టార్ట్ చేసేప్పుడు 3 IDలు స్టార్ట్ చేశాను. ఇప్పుడు ఇలాంటి లైఫ్ స్టైల్ మీకు చూపిస్తా ఉన్నాను. ఓకేనా? జస్ట్ 2 years లో. సో చాలా మార్కెటింగ్ కంపెనీ అంతా ఉంది. నేను ఎంతనో చూస్తున్నాను, మార్కెటింగ్ కంపెనీ చూస్తున్నాను. కానీ అక్కడ ఏం జస్ట్ మన ఎఫర్ట్ ఇన్కమ్ మన అమౌంట్ వేస్ట్ అయ్యింది కానీ చేంజెస్ లేదు. కానీ ఇక్కడ 2 years లో ఇలా చేంజెస్ రావడం కారణం మెయిన్ రీజన్ ఏమంటే ఇప్పుడు ఉండే టెక్నాలజీ అండ్ ఈ ఆండ్రాయిడ్ ఫోనే మెయిన్ రీజన్. సో ఇప్పుడు జనాలకి చాలా మందికి ఇన్కమ్ వచ్చి డెఫినెట్ గా కావాలి. అలా టైంలో ఇప్పుడు మనం ఈ బిజినెస్ చేసేప్పుడు వెరీ ఫాస్ట్ గా మూవ్ అయ్యేదానికి మన టెక్నాలజీ ఉంది, మొబైల్ ఆండ్రాయిడ్ ఫోన్ ఉంది. సో డెఫినెట్ గా వెరీ ఫాస్ట్ గా బిజినెస్ వచ్చి రీచ్ అవుతుంది, మంచి ఇన్కమ్ ఎర్న్ చేయవచ్చు. వెరీ సింపుల్, 1 time ఇన్వెస్ట్మెంట్ చేయకపోతాము. ఆ ప్రోడక్ట్ ఇక్కడ ఏం సేల్ చేయాల్సిన అవసరం లేదు. ఓకేనా? ఓన్లీ హ్యాప్ వరకు మన సారీ ఫ్రెండ్స్, ఇక్కడ మెరుపులు జాస్తిగా ఉంది. సో వెరీ సింపుల్ బిజినెస్. మీరు ఎవరు మిమ్మల్ని పిలిపించారో అతను కాంటాక్ట్ చేసి ఇమ్మీడియట్ గా బిజినెస్ తీసుకోండి, మంచి ఇన్కమ్ ఎర్న్ చేయండి. విష్ యూ ఆల్ సక్సెస్. థ్యాంక్ యూ ఫ్రెండ్స్.
థ్యాంక్ యూ ఆల్. థ్యాంక్ యూ. సెషన్ ఎండ్ అయింది. థ్యాంక్ యూ ఫ్రెండ్స్.